안녕하세요, 공아입니다. 제가 이번 시간에는 쿠팡 후기를 찍어보도록 할 건데요. 일단 먼저 하나는 잠시만요. 하나는 이런 식의 실내화고요. 또 하나는 이런 식의 이건 뭘까요? 이거는 이따가 보여드리도록 하죠. 일단은 먼저 택봉에 들은 거 먼저 뜯어보도록 할 건데요. 같은 곳에다 온다고 해가지고 같은 같은 두 개 같은 물품이 같은 박스나 택봉에다 올 줄 알았는데 이렇게 따로따로 왔네요. 일단은 여기 주소를 다 가리고 올게요. 네, 이렇게 다 떼고 왔고 이런 식으로 있고요. 뜯어보도록 할게요. 진짜 완전 기다렸는데 제가 진짜 완전 되게 사고 싶었던 실내화가 있었는데 저희 학교는 슬리퍼를 신으면 안 돼가지고 그걸 못 샀어요. 진짜 너무 이뻤었는데 이런 식으로 뜯었고 네, 섭취하시고요. 네, 이런 식으로 있어요. 그냥 뜯어볼게요. 이런 식으로 왔는데 일단 빼볼게요. 일단은 230이라고 왔는데 전 245인가 그렇게 싶었는데 일단 신어볼게요. 네, 이건 나중에 엄마한테 물어보도록 하겠고요. 꽉 맞는 것 같긴 한데 지금 완전 딱 맞거든요. 지금 신으면 완전 진짜 괜찮은데 지금 처음 시킨 건데 이렇게 딱 맞으면 안 될 것 같아요. 일단 실내화를 이렇게 두고 잘못 왔나? 그리고 이거 다른 것도 지우고 올게요. 네, 이런 식으로 왔는데 여기 옆에가 뜯어졌어요. 일단 위아래를 칼로 개봉을 해볼게요. 칼로 개봉하지 마세요 돼 있는데 여기 이렇게 지퍼백이 안에 물품이 없어요. 그래서 칼로 개봉해볼게요. 열어볼게요. 저는 공기 있고 이런 식으로 있고 그거 주머니 있고 그리고 안에는 진짜 완전 막 이런 식으로 덜렁덜렁하게 있어요. 네, 이런 식으로 어피바커펜 틴트 이렇게 허금 밀 코랄 이렇게 되어 있고 이런 식으로 있어요. 이건 스티커고요. 이거는 반품 교환할 때 하는 거고 이거는 불가능하지 않으니까 찢어버려도 돼요. 그래도 혹시 모르니까 여기다가 놔두도록 할게요. 놔두고 일단 상품을 소개해드리도록 할게요. 이런 식으로 있는데 이거는 제가 왜 4개를 샀냐면 이거는 제가 그 모임이 있어요. 좀 어리지만 조금 돌아가면서 뭘 사주는 게 있는데 이거를 사주려고 일단 열어볼게요. 열면 이런 식으로 있고 발색을 해볼게요. 헐, 진짜 완전 마코펜 같고요. 색깔도 이렇게 조금 이렇게 그렇게 진한 것도 아니고 그렇게 연한 것도 아니어서 좋은 것 같아요. 이런 식으로 업힐 거고요. 완전 예쁘죠?
이런 식으로 4개를 샀고 실내화를 샀어요. 이렇게 총 해가지고 2만 얼마인가 그래요. 이거 마커펜 틴트가 진짜 싸요. 2,800원인데 진짜 완전 싸거든요. 이렇게 어퓨 마커펜 틴트 이렇게 써져 있고 마커펜 틴트 이렇게 어퓨 마커펜 틴트 호감미 코랄 이렇게 되어 있고 유분이 있는 입술에는 사용을 하지 말라네요. 이런 식으로 입술에 딱 맞아요. 오, 느낌이 좀. 네, 이런 식으로 있고 잘 사용할 거예요. 네, 이상 공화였고요. 재밌으셨다면 구독과 좋아요 한 번씩 눌러주세요. 완전 짧은데 그래도 제가 좀 느리게 해가지고 6분을 가져가는 거는 죄송드리고 이상으로 공화였습니다. 안녕. 다음 시간에 봐요. 다음 영상에서. 안녕.